일주일이 참 빨리도 갑니다. 오늘도 여러분을 위해서 이렇게 스튜디오에 앉았는데 창밖에 햇살이 너무 따스하게 느껴집니다. 먼 산의 미세먼지는 예전처럼 그렇게 심하게 느껴지지 않네요. 입춘이 지나고 도랑가 버들가지에 물이 오르기 시작하였습니다. 넘실대는 봄 기운, 그 속에 아지랑이 피듯 살아나는 어릴 적 추억들이 사뭇 가슴 설레이게 하는 날입니다. 봄은 그렇게 나도 모르게 내게 왔습니다. 꽃들의 향연이 시작되겠지요. 만발한 봄꽃들 속으로 나를 이끌고 갑니다. 그냥 좋습니다. 꽃 향기가 좋고 꽃이 피는 소리가 들리는 듯해서 좋습니다. 혼자서 피식 웃음 지어봅니다. 가는 세월은 아쉬워하면서 오는 봄을 즐거워하는 이 마음은 또 뭔가요? 이렇게 알 수 없는 것이 우리네 마음 아닌가 합니다. 안녕하세요. 시인 여기용입니다. 세종 FM 98.9MHz 여기용의 문화가 산책 노래 한 곡 듣고 시작합니다. 송대관이 부릅니다. 해뜰날. 왔단다 내가 왔단다 슬픔도 괴로움도 모두 비껴라 안 되는 일 없단다 노력하면은 쨍하고 돌아온단다 뛰고 뛰는 몸이라 괴롭지만 힘겨운 나의 인생 구름 거치고 산뜻하게 맑은 날 돌아온단다 쨍하고 돌아온단다 내가 왔단다 슬픔도 괴로움도 모두 비껴라 안 되는 일 없단다 노력하면은 쨍하고 돌아온단다 뛰고 뛰는 몸이라 괴롭지만 힘겨운 나의 인생 구름 거치고 산뜻하게 맑은 날 돌아온단다 쨍하고 돌아온단다 쨍하고 돌아온단다 누구나 인생에서 이렇게 한 번쯤 쨍하고 해뜰 그런 날이 모두 다 돌아오겠지요. 여러분들한테도 그런 날이 많이 오기를 소망하면서 시작합니다. 봄하면 꽃의 계절이지요. 만물이 생동하는 계절에 반갑게 맞아주는 꽃들. 오늘은 그 꽃 중에서 노랗게 닮은 산수유와 생강나무를 살펴볼까 합니다. 닮은 듯 다른 나무 산수유 그리고 생강나무. 산수유나무는 많이 들어보았을 테지만 생강나무는 좀 생소하지 싶습니다. 몇 년 전 봄에 대청호 500리 길 3구간을 걸었었는데 관동묘려 가는 산길에 많이 피었던 생강나무를 본 적이 있습니다. 멀리서 보면 산수유꽃을 닮아서 구분이 어렵겠지만
가까이서 보면 확연히 서로 다른 꽃이지요. 강가 나무들이 물기가 오르기 시작하면 어릴 적 고향 생각이 납니다. 햇살 좋은 언덕에서 달래 캐던 생각, 봄같이 꽃핀 야산밭에서 냉이와 쑥을 뜯던 생각, 물오른 버드나무까지 꺾어서 버들피리 만들어 불던 생각, 종달새 호로롱거리는 들길을 무심으로 걷던 생각, 이런 생각들이 꼬리를 물곤 합니다. 제가 좀 여성적이었던 모양입니다. 진달래 핀 들에서 달래도 캐고 냉이와 쑥을 뜯던 생각이 나는 걸 보면요. 봄꽃이 여기저기 만발하면 꽃들도 부지런히 사랑여행을 떠납니다. 겨우내 먹색 숲 색깔에 눈이 지겨워할 때쯤 노란색 꽃들이 점점이 뿌려지기 시작합니다. 그렇게 부지런 떠는 이유는 생태적으로 다른 꽃들이 피기 전에 곤충을 차지하기 위한 속셈이지요. 산수유는 자연적으로 발하기 힘들어 사람이 심어주어야 하므로 인가가 가까이 있는 곳에 많이 자라고 있습니다. 사람과 함께 살아가는 나무가 산수유 나무지요. 산수유 나무가 있는 곳이면 예전에 사람이 살았던 곳일 가능성이 크고 그것으로 사라져버린 흔적을 기억해내곤 합니다. 산에는 생강나무가, 인가엔 산수유 나무가 자라는 이유지요. 조금 전에도 이야기했듯이 멀리서 보면 생강나무와 산수유 나무나 노란색 꽃이 구분하기 참 어렵습니다. 두 꽃 다 여러 개의 꽃이 모여서 한 송이처럼 보이죠. 그러나 비슷해 보이는 두 나무도 꽃의 암수가 한 나무에 있는지 서로 다른 나무에 있는지부터 다릅니다. 꽃은 식물의 생식기관입니다. 노래 한 곡 듣고 이어가 보겠습니다. 박상철, 무조건. 필요할 땐 나를 불러줘. 언제든지 달려갈게. 낮에도 좋아 밤에도 좋아 언제든지 달려갈게. 다른 사람들이 나를 부르면 한참을 생각해보겠지만 당신이 나를 불러준다면 무조건 달려갈 거야. 거야. 무조건 달려갈 거야. 내가 필요할 땐 나를 불러줘. 언제든지 달려갈게. 낮에도 좋아 밤에도 좋아 언제든지 달려갈게. 다른 사람들이 나를 부르면 한참을 생각해보겠지만 당신이 나를 불러준다면 무조건 달려갈 거야. 당신이 부르면 달려갈 거야. 무조건
거야. 무조건 달려갈 거야. 지금 여러분은 98.9MHz 세종 FM 여기용의 문화가산책을 듣고 계십니다. 대부분의 꽃은 한 송이의 암술과 수술을 함께 가지고 있는데 암술만 있는 꽃을 암꽃, 수술만 있는 꽃을 수꽃이라고 부르지요. 나무 한 그루에 암꽃만 달리면 암그루라고 하고 이를 여학교에 비유하면 되겠고요. 수술만 달리면 수구루라고 하는데 이를 남학교로 비유하면 이해가 쉬울 듯 합니다. 생강나무는 은행나무와 마찬가지로 암꽃과 수꽃이 나무가 달리 핍니다. 이런 나무는 암그루에만 열매가 달리고 수그루에는 열매가 달리지 않지요. 식물의 연애와 결혼 이야기도 살짝 들춰볼까요? 꽃에서 보리쌀같이 생긴 부분이 꽃가루가 남긴 꽃밥, 즉 수술입니다. 암술의 머리 부분은 끈적거려서 꽃가루가 잘 붙지요. 이런 점성이 없다면 무게가 지극히 가벼운 꽃가루는 결혼하려고 왔다가 미끄러져 내려 청혼도 못하고 쫓겨날지도 모릅니다. 찾아온 총각들이 모두 결혼 승낙을 받는 것은 아니지요. 청혼한 수많은 꽃가루 중 하나만 선택받아 암술대를 타고 내려갑니다. 식물에는 엄마의 자궁과 같은 방이 있는데 이것이 바로 씨방이라는 것입니다. 선택받은 꽃가루는 엄마의 씨방 안에 있는 미씨와 만나 이세를 잉태하게 되는 거지요. 이렇게 가루바지가 끝난 암술은 점성을 잃어버립니다. 결혼을 해서 더 이상 꽃가루를 받을 필요가 없기 때문이지요. 그래서 가루바지 전인 꽃은 화사하고 생기가 도는 반면에 가루바지를 마친 꽃은 빛을 잃고 시들해지는 겁니다. 빛을 내는 데 쓰였던 에너지가 이세를 키우는 데 집중되기 때문이지요. 이 점은 사람과 좀 다른 경우인 듯 합니다. 사람은 시간이 흐를수록 더 아름다운 빛을 발할 수 있습니다. 사람의 빛은 암술의 점성과 다른 맑고 깊은 영혼으로부터 기인하기 때문입니다. 태지나 사랑은 아무나 하나, 남진, 둥지 두 곡을 이어서 듣고 오겠습니다. 쳐야지 만남의 기쁨도 이별의 아픔도 두 사람이 만드는 어느 세월에 너와 내가 만나 저 하나를 지닐까. 사랑은 아무나 하나 어느 누가 쉽다고 했나.
너 빈자리 채워주고 싶어. 내 인생을 전부 주고 싶어. 이제 너를 내 곁에다 앉히고 언제까지나 사랑할까봐. 우리 더 이상 방황하지마. 한눈 팔지마. 여기 둥지를 틀어. 지난 날의 아픔을 잊어버려 스쳐 지나가는 바람처럼. 이제 너는 혼자가 아니잖아. 사랑하는 나 있잖아. 너는 그냥 가만히 있어. 다 내가 해줄게. 현실일까 꿈일까 사실일까 아닐까 헷갈리고 서 있지마. 사랑이 뭔지 그동안 몰랐지. 내 품에 둥지를 들어봐. 너 빈자리 채워주고 싶어. 내 인생 전부 주고 싶어. 이제 너를 내 곁에다 앉히고 언제까지나 사랑할까봐. 우리 더 이상 방황하지마. 한눈 팔지마. 여기 둥지를 틀어. 지난 날의 아픔을 잊어버려 스쳐 지나가는 바람처럼. 이제 너는 혼자가 아니잖아. 사랑하는 나 있잖아. 너는 그냥 가만히 있어. 다 내가 해줄게. 현실일까 꿈일까 사실일까 아닐까 헷갈리고 서 있지마. 사랑이 뭔지 그동안 몰랐지. 내 품에 둥지를 들어봐. 내 품에 둥지를 들어봐. 산수유 나무의 꽃과 생강나무의 꽃을 한번 살펴볼까요? 산수유 나무와 생강나무는 둘 다 여러 송이의 꽃이 모여 달리지만 생강나무의 꽃은 가지 끝에도 중간에도 동글동글 꽃의 몸체가 바짝 붙어 피어나고, 산수유의 꽃은 여러 송이가 긴 꽃자루 끝에 달려 폭죽처럼 터지는 모양새를 보입니다. 쌍둥이들이 얼핏 보면 닮은 듯 보여도 서로 구별되는 개성을 가졌듯이 이 두 꽃 역시 그렇습니다. 생강나무의 껍질은 매끈한 반면에 산수유 나무 껍질은 여기저기 벗겨진 모습이 단정하게 보이지 않지요. 꽃이 피기 시작한 봄에 더욱 두드러져 보입니다. 아마도 겨울을 이겨낸 고단함이 거기에 표현되어 있는 거 아닌가 싶기도 하고요. 인고의 세월을 거친 뒤 파인 주름에서 젊고 팽팽한 피부가 지니지 못한 깊이와 사려가 느껴지는 것 같습니다. 노승을 닮은 나무 등골에서 핀 노란 꽃은 더 근엄하고 아름답게 보입니다. 꽃이 빛이 난다는 말, 이럴 때 사용해야 할 것 같습니다. 생강나무는 잎은 비비거나 가지를 꺾으면 생강 냄새가 난다 하여 붙여진 이름이지요. 그래서 생강나무의 잎이 연할 때 따서 삼겹살과 함께 먹으면 생강향이 어우러집니다. 산수유꽃은 향이 없다고 하지만 어쩌면 우리가 그 향을 맡지 못하는지도 모릅니다. 벌이나 나비의 눈이 사람의 눈과 달라서 우리가 보는 색깔은 벌은 보지 못하고, 벌의 눈에 뜨이는 색깔은 우리가 보지 못하는 것처럼 조물주가 만들어준 서로가 살아가기 위한 방도는 우리가 상상할 수 없을 만큼 세밀하게 만들어져 있는가 봅니다.
우리의 감각이 미처 잡아내지 못한다고 해서 향이 나지 않는 꽃이라 생각하는 건 아닌지 생각해 봅니다. 누군가는 맡지 못하는 향기가 다른 이에게는 천상의 향기가 될 수도 있는 것은 서로의 관계 방식에 달렸습니다. 사람에게 고약한 냄새를 풍기는 누리장나무는 어떤 곤충에게는 유혹의 향수일 수 있을 것입니다. 향은 맞는 사람에 따라 다르게 느껴질 수가 있는 거지요. 아무도 맡지 못하는 향을 내가 맡는 것이 사랑이라고 합니다. 산수유 꽃을 많이 사랑하다 보면 그 향기를 맡을 수 있을까요? 진성님입니다. 검정고무신. 어머님 따라 고무신 사서 가면 멍멍개가 애를 쫓던 날 길가에 민들레 머리 풀어 흔들면 내 마음도 따라 날았다. 잃어버릴라 알아들세라 내가 타던 우리 어머니 손에서 떼어보니 아무도 없구나. 세월만 빙빙 검정 보고 싶은 어머니. 보리쌀 한 마리 이고창에 가면 사오려나 검정고무신. 한년 한마다 머리맡에 두고 고이 폭에서 잠이 들었네. 잃어버릴라 알아들세라 내가 타던 우리 어머니 손에서 떼어보니 아무도 없구나. 세월만 빙빙 검정 보고 싶은 어머니. 예로부터 산수유 열매는 약용으로 쓰였지요. 기억하실 겁니다. 어느 광고에서 남자에게 참 좋은데 뭐라고 말은 할 수 없고 이렇게 하는 광고 문구 보셨을 겁니다. 제가 어릴 적에 살던 큰 집 우물가에 커다란 산수유 나무가 있었습니다. 빨갛게 달린 산수유 열매를 주머니 가득 따놓고 우물우물 먹던 생각이 납니다. 들려오는 소문에 의하면 그 집은 팔렸고 우물가 산수유 나무도 잘려나갔다는 소식을 들었습니다. 많이 아쉽더라고요. 그렇게 하나 둘 사라져가는 내 어릴 적 흔적들이 이제는 다시 찾아볼 수 없다는 생각에 가끔 우울해하곤 합니다. 그렇게 약용으로 사용되다 보니 거제도의 유자나무나 제주도의 귤나무 같이 산수유 열매를 팔아 자식들 대학을 보냈다고 하여 대학나무라고도 불렸다고 하네요. 빨간 산수유 열매를 많이 먹는데 산수유 씨앗은 독이 있다고 합니다. 그래서 조심해야죠. 씨앗이 워낙 단단해서 그렇게 쉽게 깨물어 먹을 수는 없겠지만 그래도 조심을 해야 한다고 봅니다. 우리나라에는 여기저기 산수유 마을이 많이 있습니다. 봄이면 노란 산수유 꽃으로 아름다운 풍경을 선물해 주는 곳. 그런 곳을 찾아 몸으로 느껴보는 것도 일상의 행복 중 하나가 아닐까 생각되네요. 산수유는 시나 문학 작품에 자주 등장하기도 합니다. 아마도 사람 사는 인가에 많이 심어져 있고 약으로도 많이 사용되기 때문이 아닐까 싶습니다. 약이 귀하던 시절 겨우내 나무에 매달린 산수유 열매는 아픈 부모를 위해
또 자식을 위해 귀한 약으로 쓰였으니 그 사랑을 담은 문학작품이 나올 만도 하지요. 산수 위의 붉은 약기운이 혈액을 타고 흘러 아픔을 치유하고 추억과 사랑도 만듭니다. 지금도 제가 살던 고향집에 산수유 나무가 그리운 것은 그런 사랑이 녹아있기 때문이 아닌가 생각합니다. 황우림이 부릅니다. 내 사랑 바보. 당신은 바보 내 사랑 바보 눈치코치 하나 없는 바보 하나부터 열까지 다 모두 나 없으면 안 되는 바보 바보 내 사랑 바보 잘생긴 것밖에 없는 바보 험한 세상 착해 빠진 사람 내가 당신 지켜줄게 바보 착하긴 않은 내 사랑 나 하나만 보고 있는 사람 미련하게 아픈 날도 손잡아주면 웃는 그 사람 사랑의 홀씨 바람에 날려 사뿐사뿐 당신의 품에 앉아 사랑의 꽃망울 싹 피워냈으니까 당신은 바보 내 사랑 바보 눈치코치 하나 없는 바보 하나부터 열까지 다 모두 나 없으면 안 되는 바보 바보 내 사랑 바보 잘생긴 것밖에 없는 바보 험한 세상 착해 빠진 사람 내가 당신 지켜줄게 바보 빤히 보이는 내 사랑 서툰 표현이 매력인 사람 장미 한 송이 건네고 어색해하며 웃는 그 사람 사랑의 홀씨 바람에 날려 사뿐사뿐 당신의 품에 앉아 사랑의 꽃망울 싹 피워냈으니까 당신은 바보 내 사랑 바보 눈치코치 하나 없는 바보 하나부터 열까지 다 모두 나 없으면 안 되는 바보 바보 내 사랑 바보 잘생긴 것밖에 없는 바보 험한 세상 착해 빠진 사람 내가 당신 지켜줄게 바보 내 마음을 다 가져간 사람 내 사랑은 당신뿐이야 바보 내 사랑 지금 여러분은 98.9MHz 세종 FM 여기용의 문화가 산책을 듣고 계십니다. 소설가 김은희 한 말이 생각이 납니다. 산수유는 어른거리는 꽃의 그림자로서 중량감 없이 파스텔처럼 산야에 번져 있습니다. 그래서 꽃이 아니라 나무가 꾸는 꿈처럼 보인다라고 했지요. 지리산 자락에서는 매화 축제가 끝나기도 전에 산수유 축제가 열립니다. 그곳으로 향하는 매화꽃도 아닌 산수유꽃도 아닌 알록달록한 상춘객들의 발걸음이 구례와 하동을 거쳐 쌍계사까지 넘치고 아득한 꽃의 세계로 이어지지요. 그렇게 꽃 속에 꽃으로 사는 사람은 축복받은 인생을 산다고 해도 과언이 아닐 것입니다. 옛 선비의 유배 생활 중에서조차 봄의 춘능을 노래할 수 있었던 것도 주어진 환경을 자신의 것으로 만들고자 했기 때문이 아닌가 생각합니다. 꽃은 마음을 치유하는 능력이 있습니다.
다산 정약용이 유배지인 전라도 강진에서 국화를 비롯하여 여러 꽃을 가꾸며 고달픈 심회를 달랜 것으로 보아 여러모처 꽃은 그런 치유력을 지니고 있었던 건지도 모릅니다. 지금도 꽃을 심고 가꾸는 일로 마음의 병을 치료하는 심리치료가 있습니다. 저도 시민정호사로 강의를 할 때 식물이 주는 치유의 능력을 강조해서 이야기했던 기억이 있습니다. 산수유 나무를 보면 꽃이 피고 지는 사이에서 삶의 이치를 깨닫게 됩니다. 그렇기 때문에 제가 꽃으로 보는 세상이라는 말을 하게 되는 거죠. 생로병사의 작은 우주가 그 속에 함께 한다는 것을 알고 꽃을 바라보면 사랑스러움을 넘어 경외심마저 들곤 한답니다. 이번 기회에 여러분도 꽃을 보는 시각을 달리 해보는 것은 어떨까요? 장혜리 오늘 밤에 만나요. 그리고 이선희 바람꽃 연속해서 듣겠습니다. 오늘 밤에 우리 사랑 속삭여요. 내 마음이 뜨거워요. 나를 만나줘요. 낭만을 마시며 음악에 흠뻑 젖어서 우리의 밝은 내일 함께 설계해요. 늦기 전에 우리 사랑을 고백해요. 오늘 밤에 나를 만나줘요. 오늘 밤에 우리 사랑을 속삭여요. 내 마음이 뜨거워요. 나를 만나줘요. 어쩌면 좋아요. 사랑에 빠졌나봐요. 이제는 내 마음을 전해주고 싶어. 용기를 내봐요. 그 말이 뭐가 어려워. 가슴이 불꽃처럼 타고 있어요. 늦기 전에 우리 사랑을 고백해요. 오늘 밤에 나를 만나줘요. 오늘 밤에 우리 사랑을 속삭여요. 내 마음이 뜨거워요. 나를 만나줘요. 난 아직 꿈을 꾸죠. 밤하늘 희미한 달빛처럼 눈부셨던 기억 속의 그 사람 어렴풋이 생각이 나네요.
스쳐 지나간 듯한 짧았었던 인연이 이제 내 전부인 걸요. 같은 하늘 아래 그대와 함께 있다는 걸 지워질까 두려운 거죠. 푸른 바다 수평선까지 걸을 수 있다면 나 그대 손 놓지 않을게. 하늘에서 놓아진 별빛에 따뜻한 그대 숨결을 느끼고 운명처럼 그대와 이대로만 이렇게 나만 숨 쉴 수 있다면 같은 하늘 아래 그대와 함께 있다는 걸 지워질까 두려운 거죠. 푸른 바다 수평선까지 걸을 수 있다면 나 그대 손 놓지 않을게. 같은 하늘 아래 그대와 함께 있다는 걸 지워질까 두려운 거죠. 푸른 바다 수평선까지 걸을 수 있다면 나 그대 손 놓지 않을게. 산수유 나무와 비슷하게 생긴 나무가 생강나무입니다. 나뭇잎에서 생강 냄새가 나서 약초꾼들이 상추쌈 대신 생강나무 잎으로 쌈을 즐기기도 했다고 하네요. 어찌 보면 동글동글하게 달린 꽃을 보면서 생강을 담지 않았나 생각해 보기도 합니다. 산수유가 필 때쯤 산에서 쉽게 볼 수 있는 생강나무는 남녀의 마음을 나누는 산수유와 함께 사랑을 나누는 나무의 대명사가 되었습니다. 설렘이라는 감정은 늘 무언가 처음처럼 설레게 합니다. 첫사랑, 첫 만남, 첫 출근. 이렇게 설렘은 풋풋하고 알싸하지요. 작은 꽃송이를 뭉쳐놓은 사랑스러운 꽃 생강나무는 노란 빛깔과 함께 향기로 자신의 존재를 알립니다. 꽃나무에도 덕이 있다고 합니다. 그 덕을 우리도 배웠으면 좋겠습니다. 나는 누구이고 무엇을 하고 살 것인지 그렇게 생각하기보다 나는 무엇을 얼마만큼 사람들과 나누고 공평무사하게 일을 처리하며 사는지 스스로 질문하는 것이 먼저가 아닐까 싶습니다. 이렇듯 당연하게 피고 지는 듯하는 꽃의 세계도 질서와 존중이 함께합니다. 서로 먼저가 아닌 양보하고 배려하는 가운데 질서 있게 피고 지는 아름다운 꽃. 일찍이 꽃들은 우리 사람들의 피폐해져가는 마음을 위로하고 달래주려 이 땅에 왔는지도 모르겠습니다. 고마워해야 할 존재인 것이지요. 이렇게 이야기를 하다 보니 나태주 선생님의 풀꽃이라는 시가 생각이 납니다. 자세히 보아야 예쁘다. 오래 보아야 사랑스럽다.
너도 그렇다. 이것이 꽃을 보는 마음이어야 하지 않을까요? 아름답게 보는 마음이 크면 소중하게 생각하는 마음은 당연히 따라오는 거 아닌가 생각합니다. 오늘은 어떤 생각으로 하루를 보내셨는지요? 누군가를 생각하며 고마워하고 사랑하는 마음을 느껴보셨는지요? 나의 존재가 소중한 만큼 여러분의 생각 속에 있는 그 사람도 소중한 사람입니다. 하나의 소모품이 아닌 나를 지키고 이끌어줄 그런 사람이라는 거 다시 한번 생각해 보았으면 합니다. 노래 한 곡 듣습니다. 서른도 귀여운 여인. 아싸 불타는 이 기분 그녀가 좋아 매력있는 그 미소가 너무도 아름다워 사랑에 흠뻑 빠질 것 같은 첫눈에 반한 그 여자 이러면 안 돼 어쩌면 좋아 이 마음 어쩌면 좋아 앵두 같은 입술로 유혹하지 말아요 누가 날 좀 말려주세요 참을 수 없이 불타는 이 마음 누가 날 좀 말려주세요 아싸 황홀한 이 기분 그녀가 좋아 매력있는 그 모습이 너무도 아름다워 사랑에 흠뻑 빠질 것 같은 첫눈에 반한 그 여자 이러면 안 돼 어쩌면 좋아 이 마음 어쩌면 좋아 앵두 같은 입술로 유혹하지 말아요 누가 날 좀 말려주세요 참을 수 없이 불타는 이 마음 누가 날 좀 말려주세요 참을 수 없이 불타는 이 마음 누가 날 좀 말려주세요 봄 기운을 전하며 시작한 방송이 어느새 마칠 시간이 가까워져 옵니다. 요맘때쯤 되면 자꾸 조급해지는 마음 때문에 말을 빨리 하게 되고요. 생각이 정리가 잘 안 될 때가 있습니다. 이렇게 꽃으로 보는 세상을 이야기하면서 우리 사람들이 갖는 마음을 들여다보면 조금은 안타까운 마음이 들기도 합니다. 그래도 불어오는 바람처럼 어딘가에서 누군가는 끊임없이 미래를 향한 노래를 부르고 있을 것을 생각하면 조금은 위안이 되기도 하네요. 물방울이 바위를 뚫는다는 속담처럼 쉼없이 두드리고 전하다 보면 언젠가는 우리 마음에 봄꽃처럼 꽃이 피는 날이 오지 않겠습니까? 내 일이 아니다. 나는 모르는 일이다. 쉽게 포기하지 마시고 꾸준히 관심을 가져주시길 바랍니다. 며칠 전에 날씨가 하도 좋아서 오랜만에 대청호를 찾았었습니다. 아직은 겨울이
흔적이 남아있어 까칠한 모습이긴 했지만 그래도 호숫가에는 투명한 물빛 속으로 성큼성큼 다가오는 봄빛이 보이는 듯 했습니다. 우리에게 소중한 물이기에 한동안 찾지 못했던 미안함이 바람을 타고 옷섭을 헤치더군요. 수위도 많이 낮아지고 주변에는 여전히 쓰레기들로 눈살을 찌푸리게 했습니다. 이런 무관심을 우리는 어찌해야 할까요? 기후위기라고 입으로는 열심히 떠들어대면서 몸으로는 실천할 줄 모르는 안타까움에 가슴이 먹먹해져 오더라고요. 우리가 지켜야만 하는 환경 문제, 이렇게 어영부영 무심하게 살다 보면 우리 후손들은 어떤 세상에서 살게 될지 생각해 보셨는지요? 우리 후손들에게는 살기 좋고 깨끗한 세상을 물려주어야 하지 않을까요? 봄이 오는 길목에서 여러분들과 함께 이런 이야기 저런 이야기 나누면서 꽃에 대한 생각들을 다시 한번 살펴보는 시간이 저에게는 참 행복하고 따뜻한 시간이었습니다. 그 속에서 오는 봄만큼 올해는 모두가 활짝 웃는 한 해가 되었으면 합니다. 버들가지에 물기가 오르듯이 솜털이 뽀송하게 하얗게 피어나듯이 모두에게 사랑하고 즐겁고 행복하고 건강한 하루하루를 멋지게 살아가실 수 있도록 했으면 좋겠습니다. 서로 아끼고 사랑하는 세상, 제가 꿈꾸는 세상입니다. 마지막 곡으로 김태연의 상사화를 들려드리면서 저는 물러가겠습니다. 본 방송은 세종시청자 미디어센터와 함께 방송통신발전기금을 지원받아 청취자가 직접 제작한 프로그램입니다. 감사합니다. 다음 시간까지 건강한 모습으로 뵙겠습니다. 사랑이 왜 이리 고된가요? 이게 맞는가요? 나만 이런가요? 고운 얼굴 한번 못 보고서 이리 보낼 순 없는데 사랑이 왜 이리 아픈가요? 이게 맞는가요? 나만 이런가요? 하얀 손 한 번을 못 잡고서 이리 보낼 순 없는데 다시 돌아올 수 없는 그 험한 길 위에 어찌하다 오르셨소. 내가 가야만 했었던 그 험한 길 위에 그대가 왜 오르셨소. 기다리던 봄이 오고 있는데 이리 나를 떠나오. 긴긴 겨울이 모두 지났는데 왜 나를 떠나가오. 다시 돌아올 수 없는 그 험한 길 위에 어찌하다 오르셨소. 내가 가야만